హలో యు ఆల్, అందరూ బాగున్నారా? ఆఫ్టర్ ద డేస్ హాలిడే గుడ్. ఎట్ ది అవుట్సెట్ ఐ వుడ్ అప్రిషియేట్ ఆల్ ఆఫ్ యూ, ఎస్పెషలీ దోస్ హూ హావ్ యాక్టివ్లీ టేకెన్ పార్ట్ ఇన్ ద లాస్ట్ వైవా సెషన్. And Yashwant, where are you? Yashwant, are you here? Yashwant from Veerapalli. Yashwant, unnava? Okay, good. You know, that day it was like a debate in which batch 5 and batch students, we had healthy arguments, and it was so good. Most of you have done well. Those who have come up with your answers, you have come with great responses. Very good. And see, all of us must be able to talk. Manaki unnatuvanti inka ee less duration lo intha varaku maatladina vallu kuda maatladthe chaala chaala baaguntundi. Okay, so please try. So Pallavi says today is special women's day. Very good, Pallavi. So I wish all girls and all the ma'ams a happy Women's Day. So I'll be happy if any girl speaks about Women's Day. And what is the motto of Women's Day for this year 2021? Women's Day 2021 taluka motto enti evarana cheptana? Is anyone ready to tell me the motto of the year 2021? Women's Day motto enti nenadam enti? No, if you want to answer, if you cannot answer, you may text as well. Women's Day manam ee roju jarukuntunnam. So what do you know, do you have any information about Women's Day? Asle eppudu start ayindi, ela start ayindi ani telusa? Okavela telikapothe fine, let's leave it. At least if you can tell me the motto of Women's Day for this year, ee samvatsaraniki manaku unnatuvanti motto enti, ninadam enti? Who can answer? Raju, please rename yourself properly. Which college are you from, Raju? You have raised your hand and we would like to know your college also. Amma, evarkana telusa Women's Day motto? Yes sir, no, please at least text that. I'll go through, let us continue, otherwise it will be a waste of time. Women's Day 2021 తాలూకా మోటో ఏంటి ఎవరికైనా తెలుసా? ఓకే ప్రదీప్ తెలీదు, గుడ్ గుడ్ ప్రదీప్, గుడ్ రెస్పాన్స్. ఎవరు గర్ల్స్? నన్ ఆఫ్ యూ ఈజ్ రెస్పాండింగ్? గర్ల్స్ ఎవరైనా మాట్లాడతారా విమెన్స్ డే గురించి? మీ గురించి మీరు మాట్లాడుకోవడం బాగుంది కదా, సో లెట్స్ గివ్ ఛాన్స్ టు అదర్స్. ఎవరన్నా మాట్లాడతారమ్మా? బాయ్స్ ఎవరన్నా మాట్లాడతారా విమెన్స్ డే గురించి? ఈస్ ఎనీవన్ విల్లింగ్ టు టాక్ అబౌట్ విమెన్స్ డే ఫ్రమ్ బాయ్స్? ఓకే, సో దిస్ ఇయర్ ద మోటో ఆఫ్ విమెన్స్ డే ఈస్ చూస్ టు ఛాలెంజ్. ఓకే, వాట్ ఈస్ దిస్ చూస్ టు ఛాలెంజ్? ఛాలెంజ్ అంటే ఏంటి? సవాళ్ళు. ఓకే, సవాళ్ళను తీసుకోవడానికి చూస్ చేసుకోవాలి మనం, విచ్ మీన్స్ యునో బీ రెడీ టు ఫేస్ ది ఛాలెంజెస్. చూస్ టు ఛాలెంజ్ గుర్తుపెట్టుకున్నామా? సో చూస్ టు ఛాలెంజ్ ఈస్ ద మోటో ఆఫ్ దిస్ విమెన్స్ డే. సో వై డిడ్ ది నేమ్ ఇట్? యునో, ఏ ఛాలెంజ్డ్ వరల్డ్ ఈస్ అన్ అలర్ట్ వరల్డ్. ఓకే, వెన్ యూ హ్యావ్ సమ్ ఛాలెంజెస్ you try to be very alert, and when you face the challenge we will change in life. Okay, a challenged world is an adult, alert world. Alert ma ardhamavutunda? You know, please leave your responses so that I'll understand. So this year motto is choose to challenge. Challenges ni తీసుకోవడానికి మనం చూస్ చేసుకోవాలి. ఏంటి నా వాట్ ఎల్స్ వెన్ వీ కెన్ అండర్స్టాండ్? యూనో, వెన్ దేర్ ఇస్ అ ఛాలెంజ్ వీ యూజువలీ టెన్ టు బి వెరీ అలర్ట్.
So when you face the challenge, you are ready to change yourself. Okay, you are ready to change yourself. So marpu ravali anante manaki savallu undali. So savallunu swikarinchadaniki manam siddhanga undali. That is the motto of this year. Enduku ee motto pettaru? Idi evarana cheppagalaru koni? Choose to challenge ani enduku ee samastham women's day motto ga deeni pettaru? Can anyone answer? Okay, so enduku pettaru anante, you know, this year or the last year, at least for 1 year, the whole world is greatly suffering because of the outbreak of COVID-19, the pandemic. Okay, COVID-19 anatundi pandemic raavatam valla em avutundi mottham prapancham anta kuda entagano suffer avutundi aarthikanga తర్వాత సామాజికంగా ఎంతో మంది ఇమోషనల్ కూడా సఫర్ అవుతున్నారు. ఎందుకంటే తమ యొక్క ఆత్మీయుల్ని కోల్పోయారు, తమ యొక్క కుటుంబ సభ్యుల్ని కోల్పోయారు. సో ఇటువంటి సమయంలో వీ హ్యావ్ టు చూస్ టు ఛాలెంజ్ ఆ COVID-19 అటువంటి ఒక సవాళ్ళని మనం ఎదుర్కోవడానికి సిద్ధంగా ఉండాలి. అండ్ లెట్ అస్ అండర్స్టాండ్ ద పాయింట్ హియర్. మోస్ట్ ఆఫ్ ద ఫ్రంట్ లైన్ వారియర్స్ most of the frontline warriors ante ee COVID-19 vachinappudu ekkuva mundunni edurukunna vallo women kuda chaala mandi unnaru avuna, chaala mandi doctors, chaala mandi nurses tamme yokka pranalaku teginchi kuda hospital lo saval cheyadam manam chusam. Adhe vidhanga police department lo kuda chaala mandi unnaru. So vellandarki jai hind kodutu vallandarki hats off chestu salute chestu మనం ఈ యొక్క సవాళ్ళని స్వీకరించడానికి ఎదుర్కోవడానికి మనల్ని మనం సిద్ధంగా ఉండాలని చెప్పేసి ఈ నినాదం అన్నమాట. చూస్ టు ఛాలెంజ్. దెన్ వీ హ్యావ్ ది యాక్రోనిమ్. ఓకే, విమెన్స్ డేకి సంబంధించి యాక్రోనిమ్ పల్లవి మెసేజ్ చేస్తుంది. సో ఉమెన్, నో ఉమెన్, నో WOMAN. సో ఏంటి అది ఉమెన్? అనా ఇట్ స్టాండ్స్ ఫర్ W స్టాండ్స్ ఫర్ వండర్ఫుల్ వైఫ్, ఒక స్త్రీ, స్త్రీ ఒక భార్యగా. O stands for outstanding friend, oka manchi snehithuraluga. M stands for marvelous daughter, oka manchi kumartega. A stands for pallavi, a enti adorable sister anukovachu kada, adorable sister ante oka manchi cheliga. N stands for nurturing mother, ఒక తల్లిగా మనల్ని పెంచి పోషించే తల్లిగా. స్త్రీ అనే స్త్రీ ఎన్నో బాధ్యతల్ని తను మనకు చేస్తుంటుంది అన్నమాట. సో వితౌట్ హర్ వీఆర్ నాట్ దేర్. సో లెట్ అస్ రెస్పెక్ట్ అవర్ ఓన్ పీపుల్, అవర్ మదర్, అవర్ సిస్టర్. సో వెన్ వీఆర్ ఏబుల్ టు రెస్పెక్ట్ దెమ్ ప్రాపర్లీ, వీఆర్ ఆల్సో ఏబుల్ టు రెస్పెక్ట్ ది విమెన్ హూ ఆర్ నాట్ ఓన్లీ ఫ్రమ్ అవర్ ఫ్యామిలీ. మన ఫ్యామిలీలోనే కాకుండా బయట ఉన్న వాళ్ళని కూడా మనం గౌరవించాలి అని అంటే ఫస్ట్ మన ఇంట్లో వాళ్ళని మనం గౌరవించుకోవాలి. గుడ్. సో ఇన్ ద లాస్ట్ క్లాస్ వి వర్ డిస్కసింగ్ ద రోల్ ఆఫ్ పేరెంట్స్, ద రోల్ ఆఫ్ చిల్డ్రన్ టు ద ఫ్యామిలీ. అండ్ దెన్ వి హావ్ ఆల్సో హర్డ్ ద సాక్రిఫైస్ గివెన్ బై అవర్ పేరెంట్స్ సో దట్ వి ఆర్ హ్యాపీ ఇన్ అవర్ లైఫ్స్. మనం మన జీవితంలో బాగుండాలి అని చెప్పేసి మన తల్లిదండ్రులు పడేటటువంటి కష్టాలను మనం చూసాం. సో మీరు ఆ రోజు మనకు మాట చెప్పాం, మీ తల్లిదండ్రులకు ఎప్పుడైనా థ్యాంక్స్ చెప్పారా అని. ఆ రోజు చెప్పమన్నాం, ఎవరైనా చెప్పారా, థ్యాంక్స్ చెప్పారా? పోనీ మీ తల్లిదండ్రులకి థ్యాంక్స్ చెప్పకపోయినా అట్లీస్ట్ వాళ్ళు మన కోసం చేస్తున్న త్యాగాన్ని గుర్తించారా, ఆలోచించగలిగారా? హ్యావ్ యూ డన్ దట్? యు నో, యూ పీపుల్ కెన్ రెస్పాండ్ ఇన్ ద చాట్ బాక్స్ హియర్. తల్లిదండ్రులు మన కోసం చేస్తున్నటువంటి త్యాగాన్ని గుర్తించడం కానీ, వాళ్ళకి ఆ రోజు థ్యాంక్స్ చెప్పడం కానీ ఏదైనా ఎవరైనా చేయగలిగారా? హ్యాస్ ఎనీవన్ డన్ దట్? ఎవరు చేయలేదా? మీరు చాలా బిజీ అమ్మ కదా. వెరీ గుడ్ విశాలాక్షి, థ్యాంక్ యూ. సి, మా జనరల్గా సాధారణంగా మన యొక్క వ్యక్తిత్వం ఎలా ఉంటుంది అని అంటే, అందరూ కూడా ఎలా ఉంటాం తెలుస్తా, మనం చిన్నప్పుడు మనం
రెండు సంవత్సరాలు లేదా నాలుగు సంవత్సరాలు లేదా ఐదు ఆరు ఏడు ఎనిమిది వరకు మనకి తల్లిదండ్రులే అన్నీ అన్నీ సర్వస్వం మన తల్లిదండ్రులే. మన దృష్టిలో మన హీరో ఎవరు అంటే మన నాన్నే. ఓకే, ఎందుకంటే ఏది అడిగినా తేగలిగిన వ్యక్తి, మనకు భయం వస్తే ధైర్యాన్ని నింపేటటువంటి వ్యక్తి. సో ఇలా ఉంటుంది నాన్న యొక్క పొజిషన్ లేదా అమ్మ యొక్క పొజిషన్. మనం చిన్నప్పుడు మన దృష్టిలో మన మనసులో వాళ్ళని మించినటువంటి వాళ్ళు లేరు అనిపిస్తుంది అన్నమాట. మనం అలా పెరుగుతున్న కొలది మన యొక్క అభిప్రాయం మన తల్లిదండ్రుల పైన ఎలా తయారవుతుందంటే తగ్గిపోతూ ఉంటుంది. మీరు చూడండి, ఇప్పుడు టీనేజ్కి వచ్చారు. సో వచ్చేసరికి మీ తల్లిదండ్రుల పైన మనం ఎప్పుడు ఉండేటటువంటి అభిప్రాయం ఉంటుందా? మీరు మిగిలిన వాళ్ళని చూస్తారు, వాళ్ళని చూస్తారు, వీళ్ళని చూస్తారు, తగ్గిపోతుంది. ఇంకొంచెం అలా ముందుకు వెళ్ళిన తర్వాత ఏమవుతుంది? మీరు పెద్దవాళ్ళైన తర్వాత అసలు ఏం చేశారు మా మా అమ్మ నాన్న మా కోసం అన్నట్టు అనిపిస్తుంది. కానీ నువ్వు మళ్ళా తండ్రి అయిన తర్వాత, నువ్వు పెళ్లి చేసుకుని పిల్లలకి ఇచ్చిన తర్వాత కూడా తెలియదు మన అమ్మ మన నాన్న నిజంగా మన కోసం ఎంత చేశారని దాన్ని గ్రహించడానికి. అంటే ఏంటంటే మన యొక్క అభిప్రాయాలు, మన యొక్క చూసే విధానం, మన తల్లిదండ్రులు మనం చూసే విధానం మన వయస్సును బట్టి అలాగే అది మారిపోతూ ఉంటుంది. ఏ తండ్రి అయితే మనకి హీరోలా కనిపిస్తాడో మన చిన్నప్పుడు, మనం పెద్దయిన తర్వాత మన తండ్రి అసలు మనకు కనిపించదు, అసలు ఆయన ఏం కాదన్నట్టు అనిపిస్తుంది అన్నమాట. మరలా మనం ముసలైన తర్వాత అనిపిస్తుంది మన తండ్రి నిజంగా గొప్పవాడు. సో మనం చిన్నప్పుడు మనం ముసలైన తర్వాత మనకి మన తండ్రి హీరోలా కనిపిస్తారు. కానీ మనం అలా ఉండకూడదు. మన పర్సనాలిటీ ఎలా ఉండాలి అని అంటే, తల్లిదండ్రులు ఎప్పుడు కూడా మనకి చాలా చాలా ప్రథములు, ఎప్పుడు వాళ్ళు మనకి హీరోస్. యూనో, ఒక కొడుకు అంట తన తల్లి తనకు చేసినటువంటి సేవను లేకపోతే తన తల్లి తనను పెంచినటువంటి విధానానికి ఎంతో చేసింది కదా. సో దానికోసం ఏం చేశారంట, ఒక కొంత సొమ్ము కొంత డబ్బుని ఆదా చేసి దాచుకుని తన తల్లికి ఇచ్చేసి, అమ్మ ఇదిగో ఇన్నాళ్ళు నన్ను బాగా చూసుకున్నావు కదా, ఇది తీసుకో, ఈ రకంగా నేను నా యొక్క రుణాన్ని తీర్చుకుంటున్నాను అని చెప్పేసి కొంత మొత్తాన్ని తన తల్లికి అప్పచెప్పాడంట. అప్పచెప్పినప్పుడు ఆ తల్లి ఆ డబ్బులు తీసుకోలేదంట. నాన్న, నాకు నువ్వు ఇచ్చేటటువంటి ఈ ధనం లేదు, నీవు నిజంగా నా రుణాన్ని తీర్చుకోవాలి అనుకుంటే ఒకరోజు నీవు నా పక్కన పడుకో అని చెప్పేసి తన కొడుకుకి ఆ ముసలి తల్లి చెప్తుంది అన్నమాట. కొడుకేమో ఒకరోజు కదా, ఏం పెద్ద సమస్య, పడుకుంటాను అని చెప్పేసి ఓకే అని చెప్పేసి అన్నాడంట. ఆ రోజు రాత్రి పడుకుంటున్నప్పుడు మధ్యలో వాళ్ళమ్మ ముసలమ్మ ముసలైపోయారు కదా ఆవిడ, ఆవిడేమో నాన్న నాకు దాహం వేస్తుంది అని అడిగాను అంటుంది. అని అంటే బిడ్డ లేచి వెళ్ళి ఒక గ్లాస్తో నీరు తీసుకుని వచ్చి తన తల్లికి ఇస్తారు. తల్లి తాగిన తర్వాత కొంచెం తాగిన తర్వాత ఆ ముసలివాళ్ళు కదా చేయనుకుంటుంది కదా, ఆ గ్లాస్ పడిపోతుంది అన్నమాట. గ్లాస్ కింద పడిపోతే ఏమవుతుంది, ఆ మంచం తడిచిపోవడం, గ్లాస్ కింద పడిపోవడం. వీడు ఆ కొడుకు తీసి, ఏంటమ్మా నీకు కనిపించదా, గ్లాస్ పట్టుకోలేవా అని చెప్పేసి తల్లిని తిట్టి మళ్ళా వస్తాడు. వచ్చి పడుకుంటారు. పడుకున్న తర్వాత మరి కొంతసేపటికి మరొక కొన్ని నిమిషాలు అయిన తర్వాత మళ్ళీ తల్లి ఏమో నాన్న నాకు దాహం అవుతుంది అని అన్నదంట. ఇప్పుడే కదా నీకు తెచ్చాను, ఇప్పుడే కదా నువ్వు నీరు తాగావు, మరలా ఏమైంది, అప్పుడే వస్తుందా అని చెప్పేసి నసుకుంటాడు. కానీ అమ్మ అడిగింది కదా అని చెప్పేసి తీసుకుని వచ్చి వేస్తాడు అనమాట నీరు. సేమ్ ఇందాకట్లాగే ఆవిడ కొంత నీరు తాగి కొంత నీరు మళ్ళీ మంచం పైన వేసేస్తుంది, గ్లాస్ వదిలేస్తుంది అనమాట చేతులు పట్టులు లేక. ఈసారి కోపం వచ్చి గట్టిగా తిడతాడు తల్లిని, పట్టుకోలేవా, ఆ మాత్రం పట్టుకోవడం రాదని నీకు, ఇదిగో మంచమంతా తడిపేసావు, ఈ రాత్రికి ఎలా పడుకోవాలి, మంచమంతా తడై నేను ఎక్కడ పడుకుంటాను, ఈరోజు నాకు నిద్ర లేకపోతే మరి రేపు నేను ఆఫీస్లో ఎలా వర్క్ చేయాలి అని చెప్పేసి తన తల్లిని విసుక్కుంటాడంట. ఇలాగ మూడోసారి కూడా జరుగుతుంది అనమాట. మూడోసారి ఇంకొంచెం గట్టిగా తిడతాడు. అప్పుడు ఆ తల్లి మనసుకు నొచ్చుకుని అంటుందంట, నాన్న ఇదే నువ్వు చిన్నపిల్లడిగా ఉన్నప్పుడు, నేను నీ తల్లిగా ఉన్నప్పుడు, నేను వయసులో ఉన్నప్పుడు నీకు రాత్రిపూట నువ్వు ప్రతిసారి ఇలాగే చేసేవాడివి,
రోజు పడుకునేసరికి అంతా నువ్వేం చేసేవాడివి, నాకు దాహం వేస్తుంది అనేవాడు. నేను నీరు తెచ్చేవాడు. నేను నీరు తెచ్చిన తర్వాత నువ్వు కొంచెం తాగి వాటిని మంచం మీద వేసేవాడు, మంచిని తడిచిపోయేది. నేనేం చేసేదాన్ని అంటే ఆ టైం ఆ సమయంలో నేను నీ మీద ఎప్పుడు విసుక్కోలేదు, నేను నీ మీద కోప్పడలేదు. ఎటువైపు అయితే పొడిగా ఉంటుందో ఆ పొడిగా ఉన్నటువంటి ప్రాంతంలో మంచం పైన ఎక్కడైతే పొడిగా ఉంటుందో అటువైపు నిన్ను పడుకోబెట్టి నీకు చలి తగలకుండా నా కొంగు నీకు కప్పుతూ నేను తడి ఉన్నటువంటి ప్రాంతంలో పడుకోవడానికి ప్రయత్నించేదాన్ని. ఇలా చేయడం వల్ల ఎన్నో రోజులు నాకు నిద్ర కూడా ఉండేది కాదు. సో ఇంత చేసినటువంటి నీకు ఈరోజు నువ్వు నాకు కొంచెం చేయలేకపోతున్నావు, సరికదా? నా యొక్క ప్రేమని నువ్వు డబ్బిచ్చి తీర్చుకోవాలి అని అనుకుంటున్నావు చూడు, ఇది కరెక్ట్ కాదు నాన్న అని చెప్పి తన యొక్క తల్లి ఆ కొడుక్కి ఒక పాఠాన్ని నేర్పిస్తుంది అన్నమాట. సో మనం కూడా గుర్తుపెట్టుకోవాలి ఏంటంటే, మన తల్లిదండ్రులు మన కోసం చేసేటటువంటిది సెల్ఫ్లెస్ సాక్రిఫైస్ అంటే వాళ్ళు వాళ్ళ గురించి కూడా ఆలోచించినంతగా తమ యొక్క పిల్లల గురించి ఆలోచిస్తారు, మన యొక్క భవిష్యత్తు గురించి ఆలోచిస్తారు, మనం బాగుండాలని ఆలోచిస్తారు. మనం అది గుర్తుపెట్టుకుని అలాంటి మంచి జీవితాన్ని జీవించి వాళ్ళకి ఆనందకరంగా వాళ్ళని మన వలన గర్వపడే విధంగా ఉండడానికి ఎటువంటి లైఫ్ అయితే మనం జీవించాలో మనం అలా జీవించాలి. ఓకే, గుడ్. సో మన లైఫ్లో మన తల్లిదండ్రుల తర్వాత మనకి ఎవరు ఇంకా ఇంపార్టెంట్ అనిపిస్తారు? హూ ఇస్ మోర్ ఇంపార్టెంట్ యూ ఆఫ్టర్ యువర్ పేరెంట్స్? పేరెంట్స్ మన ఫ్యామిలీ మెంబర్స్ తర్వాత, ఓకే, పేరెంట్స్ అండ్ ఫ్యామిలీ తర్వాత మనల్ని ఎవరు అత్యధికంగా ప్రభావితం చేస్తారు? కెన్ యూ టెల్ మీ? లేదా మీరు ఎవరితో ఎక్కువగా కనెక్ట్ అయి ఉంటారు? మీ ఫ్యామిలీ తర్వాత మీరు ఎక్కువగా ఎవరితో కనెక్ట్ అయి ఉంటారు? నో, ఇట్స్ ఈజీ. ఓకే, విశాలాక్షి, గుడ్. టీచర్స్ ప్రభావితం చేస్తారు, వెరీ గుడ్ మా. ఓకే, దట్స్ ఫైన్. నౌ క్వశ్చన్ ఇస్ చేంజ్డ్ ఇన్ దిస్ క్వశ్చన్ అగైన్. మనం ఎవరితో, మన ఫ్యామిలీ తర్వాత మనం ఎవరితో మనం ఎక్కువ సమయాన్ని స్పెండ్ చేయాలనుకుంటాము? వెరీ గుడ్ పవన్ సార్. ఫ్రెండ్స్, ఓకే, వి టెండ్ టు స్పెండ్ అవర్ టైమ్, మోస్ట్ ఆఫ్ అవర్ టైమ్ విత్ ఫ్రెండ్స్. అవునా? మీరు కాలేజ్కి రాగానే, వెరీ గుడ్ విశాలక్షి, గుడ్ ఆన్సర్స్ ఫ్రమ్ యూ. సో కాలేజ్కి రాగానే యూనో హూమ్ డూ యూ లైక్ టు సీ ఇమ్మీడియట్లీ? ఓకే, ఇమ్మీడియట్లీ హూమ్ డూ యూ లైక్ టు సీ? యూ వుడ్ లైక్ టు సీ యువర్ ఫ్రెండ్స్. వాళ్ళని కలవాలని, వాళ్ళని చూడాలని, వాళ్ళతో మాట్లాడాలి, జోక్స్ చేసుకోవాలి, నవ్వాలి, నవ్వించుకోవాలి. సో ఇవన్నీ కూడా మనకి మన యొక్క ఫ్రెండ్స్ ఎంతగానో మనల్ని ఇన్ఫ్లుయెన్స్ చేస్తారన్నమాట. ఒకరోజు, సో ఇమాజిన్, వన్ డే ఈజ్ లీవ్, మీరు కలవలేకపోయారు, లేదా నువ్వు ఒక 3-4 డేస్ కాలేజ్కి రాలేదు. 3-4 డేస్ తర్వాత నువ్వు కాలేజ్కి వచ్చినప్పుడు ఎవరిని కలవాలనుకుంటావు? ఇమీడియట్గా సార్ని ఎవరినైనా కలవాలనుకుంటాం మనం? ఇమ్మీడియట్గా మన యొక్క ఫ్రెండ్, మన క్లాస్మేట్ ఎవరైతే ఉన్నారో, లేదా మన ఫ్రెండ్ ఎవరైతే ఉన్నారో వాళ్ళు మనం కలవాలనుకుంటాం. సో ఫ్రెండ్ ఈజ్ అనదర్ పర్సన్ హూ ఈజ్ వెరీ ఇంపార్టెంట్ ఇన్ అవర్. So now can someone tell me about your close friend? Who is your close friend? Evaraina maatladochu. Who is your close friend? Why do you take her or him as your close friend? Enduku vallane nevu nee close friend ga teesukuntavu? Can anyone say? Na friends gurinchi adigaani, idi cheppadaniki asala meer inka hand raise cheyatle chaala mandi. I thought at least half of the class would raise your hands for this. మీ ఫ్రెండ్ ఎవరు? మీ బెస్ట్ ఫ్రెండ్ ఎవరు? హూ ఇస్ యువర్ క్లోజ్ ఫ్రెండ్? తేజేశ్వర్ వాంట్స్ టు ఆన్సర్. డూ యూ వాంట్ టు ఆన్సర్ తేజేశ్వర్? ఎస్ విశాలాక్షి, మా విశాల, యా చెప్పండి. ఫస్ట్ సే అబౌట్ యువర్ సెల్ఫ్ మా, సో దట్ నో వేర్ ఆర్ యూ ఫ్రమ్. విశాలాక్షి, ఐ యామ్ ఫ్రమ్ జీజే కాలేజ్ సర్. What is that? Yellanpeta GJ College. Okay, Yellanpeta. Okay, ma'am. Vishalakshi, start. I'm studying MPC first term. Okay. My best friend is Sandhya Ranjan. Okay.
ఆమెని ఎందుకు ఇష్టపడ్డానంటే ఎనీ టైమ్ చదువు గురించే చెప్తా సార్. మనం మన మన పేరెంట్స్ కి మంచి పేరు తేవాలి, మనకి చెప్పే టీచర్స్ కి మంచి పేరు తేవాలి, నెక్స్ట్ మన అందరితో మంచిగా ఉండాలి. అసూయ ఏది ఉండకూడదు, చదివిన వాళ్ళ మీద ఎక్కువ చదివిన వాళ్ళతో ఎక్కువ ఫ్రెండ్షిప్ చేయాలి, ఇలాంటి మాటలని చెప్తుంటా సార్. వెరీ గుడ్, వెరీ గుడ్, నైస్ నైస్. Thank you, Vishalakshi. Let's give chance to Dalamma and yes, Chapanamma. Yeah, Pavan, you may unmute yourself and answer, Pavan. Good morning, sir. Good morning. My name is Bommal Pavan. I am studying first year by PC in GJC yes. Rajam. Yes. సార్, నా బెస్ట్ ఫ్రెండ్ పేరు కార్తిక్. ఓకే, ఆడంటే నాకు ఎందుకు ఇష్టం అంటే హీస్ లైక్ మీ, నాలాగే ఉంటాడు. వెరీ గుడ్, వెరీ గుడ్. ఎక్కడ ఉంటాడు? నీతో చదువుకుంటున్నాడా ప్రస్తుతానికి కార్తిక్? నో సార్, హీస్ ఇన్ హాస్టల్. హీస్ ఇన్ హాస్టల్, ఓకే గుడ్. సేమ్, నాలాగే ఉంటాడు, నాతో ఎక్కువ స్పెండ్ చేయడానికి, మా ఇద్దరు ఎప్పుడు స్పెండ్ చేస్తూ ఉంటాం టైం. నీలాగా ఉంటాడంటే అపియరెన్స్ లో నీలా ఉంటాడా, లేకపోతే నీలాంటి వ్యక్తిత్వాన్ని కలిగి ఉంటాడా? నాలాంటి వ్యక్తిత్వం. వెరీ గుడ్, వెరీ గుడ్. సో ఇమాజిన్ ఆఫ్టర్ లాంగ్ టైమ్, లాంగ్ గ్యాప్, హౌ డు యు ఫీల్ వెన్ యు సీ హిమ్? సార్, వాయిస్ బ్రేక్ అవుతుంది, ఒకసారి చెప్పరా? హౌ డు యు ఫీల్ ఆఫ్టర్ ఇఫ్ యు మీట్ హిమ్ ఆఫ్టర్ లాంగ్ గ్యాప్? ఫస్ట్ అండ్ కొట్టేస్తాం సార్. వెరీ గుడ్. ఎందుకు? అవుట్ ఆఫ్ లవ్? ఎన్ని రోజులు ఎందుకు రా, ఎన్ని రోజులు ఎందుకు రా, అక్కడ ఉన్నావు అని వచ్చేసి ఫస్ట్ కొట్టేసి తర్వాత మళ్ళీ ఫ్రెండ్స్ సార్, లైక్ ఫ్రెండ్. చాలా చాలా గుడ్, ఓకే, వెరీ గుడ్ పవన్, గుడ్, థ్యాంక్ యూ. ఓకే సార్, థ్యాంక్ యూ సార్. ఎస్ మ్యామ్. Dalamma and Kushi, you raise your hands if you want to answer. Good morning, sir. Good morning. My name is Kushi Bisoy, first MPC. Yes. My best friend name is Pushpanjal Behra. తన చిన్నప్పటి నా బెస్ట్ ఫ్రెండ్, కలిసి చదువుకునే వాళ్ళం, ఒకటే ఫీలింగ్ సార్, ఎప్పుడు నాతోనే ఉంటది. నేను ఎంత హ్యాపీగా ఉన్నా సరే, బాధగా ఉన్నా సరే, తనతోనే ఎక్కువ షేర్ చేసుకుంటా. ఒకే క్లాస్ కాబట్టి ఇద్దరం చాలా హ్యాపీగా ఉంటాం, ఏది ప్రాబ్లం వచ్చినా ఇద్దరం ఫేస్ చేస్తాం. కోపం లేదు సార్ నా మీద ఇప్పుడు, ఎలాంటి సిచ్యువేషన్ అయినా నేను ఏ పని చేయమని చేస్తుంది. క్లాస్ లో కూడా ఎవరు నన్ను పట్టించుకోకపోయినా తను మాత్రం నాతోనే ఎప్పుడు ఉంటుంది సార్. చదువు విషయంలో గానీ వేరే విషయంలో గానీ తను ఎప్పుడు నాతోనే ఉంటుంది, అందుకని తనంటే నాకు చాలా ఇష్టం. దట్స్ ఆల్ సార్, థ్యాంక్ యూ ఫర్ గివింగ్ ఎ ఫెంటాస్టిక్ ఆపర్చునిటీ సార్. యా, థ్యాంక్ యూ, థ్యాంక్ యూ, గుడ్, వెల్ రెస్పాండెడ్. సో వి హావ్ ఆన్సర్స్ ఫ్రమ్ అనదర్ రేణుకా, ఐ థింక్. సో హర్ ఫ్రెండ్స్ నేమ్ ఇస్ సుకన్య, ఏబుల్ టు షేర్ ఆల్ ద ప్రాబ్లమ్స్ విత్ హర్ బికాస్ షీ సపోర్ట్స్ ఎ లాట్. వెరీ గుడ్, ప్రశాంతి. వి హావ్ వన్ పర్సన్ రైజింగ్ హ్యాండ్. Name is, it's not renamed, but I am unmuting. Vastundi chudandi, the host would like to unmute you and vastundi answer cheyandi. Amma meer kanipistunnaru, but you are not unmuting and talking. Yes, okay, so we'll continue to learn hereafter about our friends and classmates. Now my question is, do you share all the problems with your parents? Do you share all your problems with your parents, or are there some problems which you would like to share with a few who are not part of your family directly? ఉన్నటువంటి ప్రాబ్లమ్స్ అన్ని మనం మన పేరెంట్స్ తో షేర్ చేసుకుంటామా, పేరెంట్స్ తో కాకుండా ఇంకెవరితో మనం షేర్ చేసుకుంటామా? ఏం లేదా?
స్టూడెంట్స్ ఏం మాట్లాడలేదు ఏంటి రోజు బ్లాక్ మండే ఎస్ లహరి అమ్మా వీళ్ళెవరో యూనో యూఆర్ ఆస్కింగ్ టు అన్మ్యూట్ బట్ వెన్ ఐఎమ్ అన్మ్యూటింగ్ యూఆర్ నాట్ టాకింగ్ రాజు నాయిస్ డిస్టర్బెన్స్ ఉంది రాజు గుడ్ మార్నింగ్ సార్ గుడ్ మార్నింగ్ మా ఫ్రెండ్ పేరు ప్రియాంక సార్ సి లెట్స్ కంటిన్యూ కెన్ ఎనీవన్ డిఫైన్ మీ హూ ఎ ఫ్రెండ్ ఈస్ కెన్ ఎనీవన్ డిఫైన్ మీ ఫ్రెండ్ ఫ్రెండ్ అంటే ఏంటి ఎవరు అసలు అసలు నో హూమ్ డు యు కాల్ ఎ ఫ్రెండ్ ఎవరిని మనం ఫ్రెండ్ అని పిలుస్తాం ఫ్రెండ్ ఈస్ ద మోస్ట్ ఇంపార్టెంట్ ఇన్ ఎవ్రీ పర్సన్ ఓకే గుడ్ ఎవరు ఫ్రెండ్ అంటే ఎవరు యాక్చువల్గా వాట్ ఈస్ ద డెఫినేషన్ దట్ యూ గివ్ ఫర్ యువర్ ఫ్రెండ్ మీ ఫ్రెండ్కి మీరు ఇచ్చే డెఫినేషన్ ఏంటి ప్రదీప్ మాట్లాడతావా ప్రదీప్ యూ కెన్ అన్మ్యూట్ అండ్ టాక్ ప్రదీప్ ఓకే గుడ్ సో టుడే ఆన్ వర్డ్స్ వి విల్ సీ అబౌట్ friendship okay so friends and classmates so just even ok sir manaslo answer cheskondi do you have any childhood friends who are still strong today meeku chinna na snehithulu unnara ante meer chinna appudu vallato enta strong friendship kaligi unnaro ఇప్పుడు కూడా మీరు అదే స్ట్రాంగ్ రిలేషన్షిప్ ఫ్రెండ్షిప్ కలిగి ఉన్నారా దట్స్ వన్ డూ యూ మేక్ ఫ్రెండ్స్ ఈజీలీ అంటే అర్థం ఏంటంటే నువ్వు చాలా త్వరగా ఫ్రెండ్స్ని ఏర్పరచుకోగలవా ఇప్పుడు కొత్త వాళ్ళు ఎవరైనా వస్తారు మీరు ఏదైనా స్కూల్కి లేదా కాలేజ్కి వెళ్ళినప్పుడు మీకు తెలియని వాళ్ళు ఎవరైనా ఉంటారు అయినా సరే నువ్వు అలా ఫీల్ అవ్వకుండా అక్కడ ఉన్న వాళ్ళతో చాలా సులభంగా ఒక కాన్వర్సేషన్ స్టార్ట్ చేసి అందులోనే నువ్వు ఫ్రెండ్స్ ని ఏర్పరచుకోగలుగుతున్నావా దట్ ఈస్ ద క్వశ్చన్ దర్ డూ యూ మేక్ ఫ్రెండ్స్ ఈజీలీ వాట్ కైండ్ ఆఫ్ పర్సన్ యు ఆర్ అంటే దెన్ వాట్ మేక్స్ ఫ్రెండ్స్ డిఫరెంట్ ఫ్రమ్ ఫ్యామిలీ ఫ్రెండ్స్ కి ఫ్యామిలీకి తేడా ఏంటి వాట్ ఈస్ ద డిఫరెన్స్ దట్ యూ గివ్ టు యువర్ ఫ్రెండ్స్ అండ్ యువర్ ఫ్యామిలీ నెక్స్ట్ క్వశ్చన్ ఫ్రెండ్షిప్ ఈస్ ద మోస్ట్ ఇంపార్టెంట్ రిలేషన్షిప్ ఫ్రెండ్షిప్ ఈస్ ద మోస్ట్ ఇంపార్టెంట్ స్నేహం మనకి అన్నిటికంటే చాలా ముఖ్యమైనటువంటిది డూ యూ అగ్రీ నువ్వు దానితో ఏకీభవిస్తున్నావా వై అండ్ వై నాట్ ఎందుకు ఏకీభవిస్తున్నావు ఏకీభవించకపోతే ఎందుకు నెక్స్ట్ హూ ఈజ్ అ ఫ్రెండ్ ఫ్రెండ్ అంటే సో ఆన్సర్ ఆల్ దోస్ అబౌవ్ క్వశ్చన్స్ ఇన్ యువర్ మైండ్ ఇట్ సెల్ఫ్ అస్ వీ కంటిన్యూ ద క్లాస్ ఫ్రెండ్ సో ఫ్రెండ్ ఈజ్ ద వన్ హూ ఈజ్ అటాచ్డ్ టు అనదర్ బై అఫెక్షన్ ఆర్ ఎస్టీమ్ by affection or esteem so friend ante entante you know you are connected you are attached inkokariki maybe because of the way they treat you because of the way they consider you or because of the way they esteem you you are attached to someone so andukane chudandi manaku friends chaala mandi untaru kani man best friend very few are there as our best friends సో ఎందుకు మనం వాళ్ళతో ఒక ఫ్రెండ్ అని మనం పిలుస్తామని అంటే వీఆర్ అటాచ్డ్ టు దెమ్ బై దేర్ లవ్ బై దర్ అఫెక్షన్ బై దేర్ ఎస్టీమ్ బై దేర్ బిహేవియర్ విత్ అస్ ఇలా వాళ్ళు మనపై చూపేటటువంటి వాటన్నిటి గురించి కూడా మనం వాళ్ళు మన ఫ్రెండ్స్గా మనం యాక్సెప్ట్ చేస్తాం అన్నమాట లహరి వుడ్ యూ లైక్ టు స్పీక్ Lahari, if you would like to speak, you are free to... No, unmute yourself and speak, Lahari. Good morning, sir. Good morning, Lahari. My name is Lahari.
Yes. Actually, this is a college, batch 5. Yes, ma'am. So, friend ante mana chinnapati nunchi pakkundi pratidi manam em tappu chesadannaina manchi chesadannaina gurinchi cheptu untaru sir friends ante. Yes. అలా నాతో జరిగింది సార్. ఇప్పటి వరకు నా ఫ్రెండ్ నాతోనే ఉంటుంది సార్. కానీ ఇంత వరకు నాతోనే ఉండేది, ఇప్పుడు కాలేజ్ చేసుకొచ్చేటప్పటికి మిస్ అయిపోయాను సార్. ఎప్పుడు ఒకే దగ్గర చదువుకునేటోళ్ళం సార్ ఇద్దరం. ఇప్పుడు నా ఫ్రెండ్ మిస్ అవుతున్నాను సార్. నా ఫ్రెండ్ అంటే పక్కన మన జీవితాంతం చిన్నప్పటి నుండి పక్క నుండి మన మన గురించి ఆలోచించేటోళ్ళు. మన మన ఎప్పుడు నా గురించి మాట్లాడుతుంది సార్ మా ఫ్రెండ్. ఎక్కువగా చదువు గురించి మాట్లాడుతుంది సార్. ఇప్పటికి కూడా ఇంపార్టెంట్ క్వశ్చన్స్ ఏమైనా ఉంటే తను నాకు కాల్ చేసి చెప్తుంది సార్. రోజు వాళ్ళకి అక్కడ ఏ టాపిక్, ఇక్కడ నాకు ఏ టాపిక్ అయిందని మీటింగ్ అంటే కలుస్తాం సార్. థాంక్యూ సార్. ఓకే మై గుడ్ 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 దట్ యు డిస్క్రైబ్ యువర్ ఫ్రెండ్. సో ఫ్రెండ్ ఇస్ ద వన్ విత్ హూమ్ వి ఆర్ అటాచ్డ్ బై అఫెక్షన్ ఆర్ బై ఎస్టీమ్. ఓకే, సో దీస్ పీపుల్ ఆర్ కాల్డ్ యాజ్ అవర్ ఫ్రెండ్స్. నౌ హౌ డు వి ఫార్మ్ నో ద స్టేజెస్ ఆఫ్ ఫ్రెండ్షిప్, progression of friendship. See, as soon as you see someone, you are you do not make a friendship immediately. Chodugane vellu kona friend ayipoyaru lekapothe adi ala instant ga jarigipodannamata. So the process, the stages, dasalu antam kada, dasalu ela untundi. First time when you see someone, he is like a stranger, stranger and whom you do not know, మనకి తెలియనటువంటి వాళ్ళు, మనకి అపరిచితులు, అంటే మనకి వాళ్ళ గురించి అంతకుముందు ఏం తెలియదు, ఇలా ఉంటుంది అనమాట. దట్ ఈస్ లైక్ ఫస్ట్ స్టేజ్ ఆఫ్ ప్రోగ్రెషన్ ఆఫ్ ఇన్ ద ప్రోగ్రెషన్ ఆఫ్ ఫ్రెండ్షిప్. ఓకే, ఫస్ట్ మనకి వాళ్ళు స్ట్రేంజర్స్గా ఉంటారు. సెకండ్, అక్వైంటెన్స్. అక్వైంటెన్స్ అంటే కొంచెం పరిచయాలు ఉంటాయి అనమాట. అంతకుముందు ఎప్పుడో చూసినట్టు ఉండొచ్చు, లేదా అంతకుముందు ఎప్పుడైనా మాట్లాడినట్టు ఉండొచ్చు. దట్ ఈస్ కాల్డ్ అక్వైంటెన్స్. ద థర్డ్ వన్ ఈస్ లైక్ ఎ క్యాజువల్ ఫ్రెండ్. క్యాజువల్ ఓకే, అంటే కొంచెం నీకు తెలిసి ఉంటుంది అనమాట వాళ్ళు ఎవరు, ఏంటి, ఎక్కడి నుంచి, ఇంకొంచెం ఓకే అక్వైంటెన్స్ కంటే కొంచెం ఎక్కువగా తెలిసి ఉంటే దాన్ని మనం క్యాజువల్ ఫ్రెండ్ అంటాం అనమాట. దెన్ వీ హ్యావ్ క్లోజ్ ఫ్రెండ్. ఎవరైతే మనల్ని అర్థం చేసుకుంటారో, అర్థం చేసుకోగలరో, మనం ఎవరైతే అర్థం చేసుకుంటామో వాళ్ళని మనకి క్లోజ్ ఫ్రెండ్స్ అనమాట. దెన్ వీ హ్యావ్ ద నెక్స్ట్ లెవెల్ ఆర్ ద హైయెస్ట్ లెవెల్ in the stage of progression of friendship as intimate friend. Intimate friend is the one who is connected soul to soul, atmiya. Okay, it's like, you know, more than that, more than the normal one. Not best friend, okay, evaraithe manam chaala best friend ani lakapothe inka deep friend ani ila thickest friendship ani cheppesi madhya antuntaru kada. So vitannitiki correct word enti ante it is like intimate friend with whom you are connected soul to soul. Okay, it's a great relationship that we have. So with anyone, meer mee friends avakamundu mee friend meeku oka stranger ga kanipistadu, tarvata oka acquaintance avutadu, tarvata casual friend ayin tarvatane close friend anamata. So direct ga chusina ventane close friend gaani intimate friend gaani avaru. Then friends and classmates, manam ee roju chustuntam anamata friends and classmates. Classmate ante evaru? See, classmate is like a fellow member of a class at school or a college or a university. So classmate ante mee tho paatu chadukunna vallani mee classmates antam anamata. Okay, classmates, friends. So friends ante who is attached to you, classmate ante who studies along with you, who studies like you at a school or a college or a university. So friends and classmates mana life lo etuvanti paatra poshistadu mana yokka vyaktitvamlo. See this, can you answer this question? Can your friends only be your classmates? Can your friends only be your classmates? Answer cheyagalra deeniki evaranna? Can your friends only be your classmates?
can your friends only be your classmates ante mee friends evaru unnaru ante vallu tappakunda mee classmates ayi undala mee friends andru mee classmates ayye undala evaru naas cheptaramma మీ ఫ్రెండ్స్ అంతా మీ క్లాస్మేట్స్ అయి ఉండాలి వెరీ గుడ్ నో నో వెరీ గుడ్ వెరీ గుడ్ ఎస్ గుడ్ సో దాలమ్మ యు ఆర్ సేయింగ్ ఎస్ వాట్ మేక్స్ యు సే ఎస్ మీ ఫ్రెండ్స్ అంతా నీ క్లాస్మేట్స్ అయి ఉండాలా అవసరం లేదు వెరీ గుడ్ చూద్దాం ఓకే వాట్ ఆన్సర్ వి హావ్ హియర్ So we can make friends anywhere from the world. గుర్తు పెట్టుకోండి మన యొక్క ఫ్రెండ్స్ అంటే మన క్లాస్మేట్స్ మాత్రమే కావాలని అంటే కాదు మన క్లాస్మేట్సే మన ఫ్రెండ్స్ అంటే కాదు ఓకే ఫ్రెండ్స్ అంటే క్లాస్మేట్సే కానక్కర్లేదు మనం ఎక్కడి నుంచి అయినా ఆల్ ఓవర్ ది వరల్డ్ ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీరు చాలా మంది ఫేస్బుక్ వాడచ్చు చాలా మంది మనకు తెలియని వాళ్ళతో మనం ఫ్రెండ్షిప్ చేసుకుంటాం లేదా అదర్ సోషల్ మీడియా యాప్స్ which are connecting us manaku vallu evaro telikipoyina we usually get connected so ekkadunnaina ekkadunna vallutunaina manam friendship cheyochu not all friends are classmates and not all classmates are friends classmates andru friends kanakkarledu mana friends andru mana classmates kanakkarledu so we make friends from so mana friends evaravara ayyundochu ante we can make friends from classmates మన క్లాస్మేట్స్ లో కొంతమంది మన ఫ్రెండ్స్ అవ్వచ్చు లేదు వీ కెన్ మేక్ ఫ్రెండ్స్ ఫ్రమ్ వర్క్ ప్లేస్ మీరు ఫ్యూచర్ లో వర్క్ చేసుకుంటారు ఒక్కొక్క దగ్గర సో మీరు వర్క్ చేసేటటువంటి వాతావరణంలో ఆ ప్లేస్ లో ఆఫీస్ లో లేదా ఎక్కడ ఉంటే అక్కడ ఎక్కడ వర్క్ చేస్తే అక్కడ అక్కడ మీకు కొంతమంది పరిచయం ఉంటాయి వాళ్ళు మీకు ఫ్రెండ్స్ గా తయారవ్వచ్చు అండ్ వీ కెన్ మేక్ ఫ్రెండ్స్ ఫ్రమ్ అవర్ నైబర్స్ నైబర్హుడ్ మన యొక్క ఇరుగు పొరుగు వారు మన యొక్క చుట్టుపక్కల వాళ్ళతో కూడా మనం ఫ్రెండ్షిప్ అన్నది ఏర్పరచుకోవచ్చు అనమాట సో సి ఫ్రెండ్స్ అండ్ క్లాస్మేట్స్ ఫ్రెండ్స్ నీ నాట్ బి ఓన్లీ యువర్ క్లాస్మేట్స్ ఆర్ ఆల్ యువర్ క్లాస్మేట్స్ నీ నాట్ బి యువర్ ఫ్రెండ్స్ యూ కెన్ హ్యావ్ ఫ్రెండ్స్ సమ్ ఫ్రమ్ యువర్ క్లాస్మేట్స్ సమ్ ఫ్రమ్ యువర్ వర్క్ ప్లేస్ అండ్ సమ్ ఫ్రమ్ యువర్ నైబర్హుడ్ సో క్లాస్మేట్స్ అంటే ఏంటని చెప్పుకున్నాం మనం మనతో కలిసి చదువుకున్నటువంటి వాళ్ళు స్కూల్లో కానీ కాలేజ్లో కానీ యూనివర్సిటీలో కానీ ఎక్కడైనా మీతో కలిసి చదువుకున్న వాళ్ళు మీ ఫ్రెండ్స్ అనమాట మీతో కలిసి ఒకే కోర్సులో చదువుకుంటే ఒకే బ్యాచ్లో చదువుకుంటేనే మీ క్లాస్మేట్ అవుతారు దెన్ వర్క్ ప్లేస్ కలిసి పనిచేసేటటువంటి స్థలాలు నైబర్హుడ్ ఓకే సో ఇలాగే సో రోల్ ఆఫ్ ఫ్రెండ్స్ నౌ లెట్ అస్ సీ ఫ్రెండ్ అంటే మనకి ఏ రకంగా ఉపయోగపడతారు ఏం చేస్తారు వాళ్ళు మన యొక్క లైఫ్లో దే హెల్ప్ యూ మూవ్ ఫార్వర్డ్ మనం నౌ లెట్ మీ హియర్ ఫ్రమ్ యూ ఆల్ మీరు ఎవరైనా చెప్పొచ్చమ్మా రోల్ ఆఫ్ ఫ్రెండ్స్ ఇన్ అవర్ లైఫ్ ఫ్రెండ్స్ మనకి వాళ్ళ యొక్క పాత్ర ఏంటి మన లైఫ్ లో మనల్ని ఎలా ప్రభావితం చేస్తారు విల్ సే సి దేర్ ఇస్ వన్ ఐడి 10 TH అనేది ఉంది TPH అనే అమ్మా ఇఫ్ యూ వాంట్ టాక్ యూ కెన్ అన్మ్యూట్ అండ్ టాక్ మీరు రీనేమ్ చేసుకోలేదు మిమ్మల్ని పిలవడం కష్టమవుతుంది బట్ ఇఫ్ యూ కెన్ మీ మొబైల్లో ఒక ఒక మెసేజ్ వస్తుంది ద హోస్ట్ వుడ్ లైక్ టు అన్మ్యూట్ యు అని సో ఓకే దెన్ హూ విల్ టెల్ మీ అబౌట్ ద రోల్ ఆఫ్ ఫ్రెండ్స్ ఇన్ అవర్ లైఫ్స్ ద రోల్ ఆఫ్ ఫ్రెండ్స్ ఇన్ అవర్ లైఫ్స్ హూ విల్ టెల్ హూ విల్ ఆన్సర్ ఎవరు చెప్పలేరా సింపుల్ క్వశ్చన్ కదా ఫ్రెండ్స్ ఉంటారు కదా మనకి చాలా మంది వాళ్ళు మనల్ని ఏ రకంగా ప్రభావితం చేస్తారు ఏం చెప్తారు పవన్ యూ కెన్ ఆన్సర్ Pavan, you raised your hand. Would you like to answer or not? Good morning, sir. Good morning. Sir, మనం పక్కన ఒకడుంటే బాగుంటా అనేవాడు friend, sir. Very good. He helps us. Ah.
కష్టాల్లో కూడా హెల్ప్ చేసేవాడు ఫ్రెండ్ వెరీ గుడ్ సంతోషంలో పాల్గొంచేవాడు కూడా ఫ్రెండే దాంట్లో మన నిజమైన స్నేహితుడిని కనుక్కోవాలి ఎలా కనుక్కుంటావు నిజమైన స్నేహితుడిని సంతోషంలో కూడా లేకుండా కష్టంలో మనకు సాయం చేసేవాడే అసలైన ఫ్రెండ్ వెరీ గుడ్ వెరీ గుడ్ అలాగని సంతోషంలో ఉన్నవాడు మామూలు ఫ్రెండే అని కాకుండా వాడు కూడా మన ఫ్రెండే ఆ టైంకి వాడు హెల్ప్ చేయకపోవచ్చు చేయలేకపోవచ్చు చేయలేకపోవచ్చు వెరీ గుడ్ వెరీ గుడ్ ఓకే సార్ సో దట్స్ ఆల్ సార్ అంతేనా ఇంకొంత ఆన్సర్ అంతే సార్ ఓకే గుడ్ గుడ్ థ్యాంక్ యూ థ్యాంక్ యూ ఖుషి తాళమ్మ చెప్పండి దాళమ్మ అండ్ ఖుషి ప్లీజ్ ఆన్సర్ ఇఫ్ యూఆర్ ఆన్సరింగ్ అదర్వైజ్ ప్లీజ్ మ్యూట్ యువర్ సెల్ఫ్ చెప్తారమ్మా గుడ్ మార్నింగ్ సార్ గుడ్ మార్నింగ్ నేను దాళమ్మ ఓకే నేను గవర్నమెంట్ కాలేజ్ కాంచిలీలో ఫస్ట్ టైం ప్రొసీడ్ చేస్తున్నాను సార్ ఓకే మా ఫ్రెండ్స్ అంటే చిన్నప్పటి నుంచి మనతో కలిసి మన సంతోషంతో సంతోషాన్నే కాకుండా మన బాధను కూడా పంచుకునే వాళ్ళను ఫ్రెండ్స్ అంటారు సార్ ఫ్రెండ్స్ అంటే ఫ్రెండ్స్ అంటే ఎదుటి వారి నుంచి సాయం పొందడమే కాకుండా మనం కూడా వాళ్ళకి సాయం చేయాలి సార్ ఓకే ఇంకా ఓకేనా గుడ్ గుడ్ ఫ్రెండ్స్ అంటే అమ్మ తర్వాత సార్ yes సార్ ఫ్రెండ్స్ అంటే అందరూ మంచి వాళ్ళు ఉండరు సార్ ఫ్రెండ్స్ లోన కొంతమంది మన ఇన్స్పిరేషన్ అంటే కొంతమంది ఎడ్యుకేషన్ గురించి చెప్తారు బాగా చదువుకోవాలి అనేసి ఇంకొంతమంది చెత్త ఫ్రెండ్స్ కూడా ఉంటారు సార్ బయట వేరే వేరే దేని గురించి కూడా మాట్లాడుతుంటారు మనం వాళ్ళలో ఏది మంచి అయితే అది గెయిన్ చేసుకొని దాన్ని మనం ఉపయోగించుకోవాలి సార్ అలా అందులో ఎవరు మంచి ఫ్రెండ్స్ ఎవరు బ్యాడ్ ఫ్రెండ్స్ అనేది తెలుసుకోవచ్చు వాళ్ళు మాట్లాడే విధానం బట్టి వాళ్ళు నడిచే నడవడికి బట్టి మనం వాళ్ళు ఎలాంటి వారు అనేది తెలుసుకోవచ్చు సార్ వెరీ గుడ్ వెరీ గుడ్ థ్యాంక్ యూ సార్ Yeah, good. Vishalakshi, good answer. So Prashanthi says, friends ane vallu manam lonely ga feel ayinappudu aa feeling ni pogatte vallu. Very good, Prashanthi. Daddy kuda manaku good friend. Excellent. So friends will help us move forward first. Ante manam edaina oka pani cheyali anukunna manalni encourage cheyadaniki మనకి తోడ్పాటును అందించడానికి ప్రథమ వరుసలో ఉండేవాళ్ళు మన పేరెంట్స్ తర్వాత ఎవరు అని అంటే ఫ్రెండ్స్ దెన్ అనదర్ క్వాలిటీ ఆఫ్ ఎ ఫ్రెండ్ ఇఫ్ యు హ్యావ్ ఎ గుడ్ ఫ్రెండ్ దట్ గుడ్ ఫ్రెండ్ విల్ నెవర్ లీవ్ యూ అలోన్ ఓకే సో మనకి ఒక మంచి స్నేహితులు ఉన్నారు అని అంటే మనం ఏ సిచ్యువేషన్లో ఉన్నా సరే వాళ్ళు మనల్ని వదిలిపెట్టరు సి వదిలిపెట్టరు అని అంటే వాళ్ళు మనతో ఎప్పుడు వస్తారు అని అర్థం కాదు అంటే ఫిజికల్ గా వాళ్ళు మనతో లేకపోవచ్చు బట్ దే ట్రై దే బెస్ట్ మన సిచ్యువేషన్స్ లో మనం బయటపడటానికి మనం ప్రాబ్లం నుంచి బయటపడటానికి వాళ్ళు అందుబాటులో ఆ దగ్గరలో లేకపోయినా ఏదో ఒక రూపంలో వాళ్ళు మనతో ఉంటారనమాట సో దట్ ఈస్ వన్ క్వాలిటీ ఆఫ్ అ ఫ్రెండ్ అండ్ దెన్ ఎ గుడ్ ఫ్రెండ్ వాట్ విల్ దే డూ ఇఫ్ అట్ ఆల్ యూ వాంట్ డూ సంథింగ్ నువ్వు ఏదైనా చేయాలనుకుంటే నీకు సహాయాన్ని అందించడంతోనే పాటు
ఏం చేస్తారు అని అంటే నువ్వు విజయాన్ని పొందినప్పుడు నీ యొక్క విజయంలో వాళ్ళు ఆనందాన్ని పంచుకుంటారు. యూనో ఇట్స్ లైక్ యూనో గివ్ పార్టీ ట్రీట్స్, ఇవన్నీ ఎందుకు జరుగుతాయండి? ట్రీట్స్ కానీ పార్టీస్ ఎందుకు జరుగుతాయి? యూనో యు ఆర్ సెలబ్రేటింగ్ ది సక్సెస్ ఆఫ్ యువర్ ఫ్రెండ్. మన ఫ్రెండ్ సక్సెస్ అయ్యాడు, మనం సెలబ్రేట్ చేసుకుంటాం అన్నటువంటి ఒక ఫీలింగ్ అనమాట. సో దట్ ఈస్ వన్. దెన్ ఎ ఫ్రెండ్ విల్ ఆల్వేస్ లిసన్ టు యూ, విల్ ఆల్వేస్ లిసన్ టు యూ అంటే తను ఏదైనా నువ్వేదైనా చెప్పాలనుకుంటున్నప్పుడు, అది నీ లైఫ్కి సంబంధించిన విషయం అవ్వచ్చు లేకపోతే ఇంకోటి అవ్వచ్చు, నువ్వేదైనా చెప్తున్నప్పుడు విసుక్కోకుండా వినే మనస్తత్వం కలిగిన వాడు. యూనో దే హ్యావ్ టైమ్ ఫర్ యూ, మీకోసం కొంత సమయాన్ని కేటాయిస్తారు, మీరు చెప్పేది వినడానికి మొగ్గు చూపుతారు ఇలాంటివి అని అనమాట. దెన్ ఫ్రెండ్స్ విల్ మేక్ యూ స్మైల్ ఆల్సో కదా. ఎప్పుడు మనల్ని నవ్వించాలని, మనల్ని ఆనందంగా ఉంచాలని ఎప్పుడు ప్లాన్ ఉంటారనమాట వాళ్ళు. అంటే మనల్ని బాధ పెట్టకుండా మనల్ని నవ్విస్తూ మనల్ని ఆనందంగా ఉంచడానికి ట్రై చేస్తారు. దెన్ ఫ్రెండ్స్ ఆర్ ఆల్వేస్ నో గోయింగ్ టు బి ఆనెస్ట్ విత్ యూ, ఎప్పుడు కూడా నిజాయితీగా ఉండటానికి. అందుకనే కదా వాళ్ళు మన ఫ్రెండ్స్ అనేది మనతో నిజాయితీగా ఉంటారు, మన మాట వింటారు, లేదా మనం చెప్తే వింటారు. సో ఇలాంటి క్వాలిటీస్ వాళ్ళకి మీకు మ్యాచ్ అవ్వటం వల్లనే మీరు వాళ్ళని ఫ్రెండ్స్గా అంగీకరిస్తారనమాట. సో ఫ్రెండ్ ఏం చేస్తారంట, యూనో దే ఆల్వేస్ ట్రై టు బి ఆనెస్ట్, ఆనెస్ట్గా ఉండడానికి ప్రయత్నిస్తారు. ఇది రోల్ ఆఫ్ ఫ్రెండ్స్ ఇన్ అవర్ లైఫ్స్. మరి మనం క్లాస్మేట్స్ గురించి చూసామనుకోండి, రోల్ ఆఫ్ క్లాస్మేట్స్. క్లాస్మేట్స్ అంటే ఏమని చెప్పాం, దే ఆర్ ద వన్స్ హు ఆర్ స్టడీయింగ్ విత్ అస్, మనతో పాటు చదివేటటువంటి వాళ్ళు మన ఫ్రెండ్స్ అనమాట, క్లాస్మేట్స్ అనమాట. సో క్లాస్మేట్స్ యూ రిమెంబర్ యూ స్పెండ్ మోస్ట్ ఆఫ్ యువర్ టైమ్ విత్ యువర్ ఫ్యామిలీ అండ్ ద నెక్స్ట్ టైమ్ ఈజ్ స్పెండ్ విత్ యువర్ క్లాస్మేట్స్ ఓన్లీ. మనం మన లైఫ్లో ఎక్కువ సమయం మన యొక్క ఫ్యామిలీతో స్పెండ్ చేస్తే ఆ నెక్స్ట్ ప్లేస్ ఎవరికి వస్తుంది అని అంటే మన యొక్క క్లాస్మేట్స్కే వస్తుంది. మనం మన యొక్క క్లాస్మేట్స్తో ఎక్కువ సమయాన్ని స్పెండ్ చేస్తాం అనమాట, అవును కదా? క్లాస్మేట్స్తో మనం ఎక్కువ సమయాన్ని స్పెండ్ చేస్తాం. సో వీళ్ళతో మనం ఎక్కువగా కమ్యూనికేట్ అవుతాం, వీళ్ళతో మనం ఎలా మాట్లాడుతున్నాము అన్నటువంటిది మన యొక్క జీవితాన్ని కూడా మారుస్తుంది, అవును కదా? మీ యొక్క క్లాస్మేట్స్తో మీ రిలేషన్షిప్ ఎలా ఉందో దాన్ని బట్టి మీ ఫ్యూచర్ లైఫ్ కూడా ఆధారపడి ఉంటుంది అన్నమాట. ద వే యు ఆర్ కమ్యూనికేటింగ్ విత్ యువర్ క్లాస్మేట్స్, మీ క్లాస్మేట్స్లో మీ ఫ్రెండ్స్ ఉండొచ్చు, సో వాళ్ళతో నువ్వు ఎలా ఉంటున్నావు, వాళ్ళకి నీకు ఉన్నటువంటి అండర్స్టాండింగ్ ఏంటి, అవంతా కూడా మన యొక్క భవిష్యత్తుని ప్రభావితం చేస్తుంది. క్లాస్మేట్స్ అబ్జర్వ్ అస్ వెరీ కేర్ఫుల్లీ, మనం చేసే ప్రతి కదలికని కూడా వాళ్ళు చాలా దగ్గరుండి చాలా చక్కగా అబ్జర్వ్ చేస్తారు. దెన్ క్లాస్మేట్స్ ఇంకేం చేస్తారంటే, ఇఫ్ దేర్ ఇస్ ఎనీవన్ ఇన్ నీడ్ ఆఫ్ హెల్ప్ దే ఆర్ రెడీ టు హెల్ప్. ఎవరైనా అవసరంలో ఉన్నారు మన క్లాస్లో అని అంటే వాళ్ళకి అందరూ కలిసి హెల్ప్ చేయడానికి కూడా ప్రయత్నిస్తారు. ఇలాంటివి ఏమైనా జరిగాయా మీ క్లాస్లో, మీ క్లాస్మేట్స్ అందరూ కలిసి మీ క్లాస్లో ఎవరికైనా సహాయం చేశారా? నో, డిడ్ యూ హెల్ప్ ఎనీవన్ ఇన్ యువర్ క్లాస్? యూ యాజ్ ఎ క్లాస్, మీరందరూ కలిసి ఒక క్లాస్గా, వెరీ గుడ్ ప్రశాంతి, మీరందరూ ఒక క్లాస్గా మీ క్లాస్లో అవసరమైనటువంటి వాళ్ళకి హెల్ప్ చేయడం, అది క్లాస్మేట్స్ చేస్తారు. ఫ్రెండ్స్తో పాటు క్లాస్మేట్స్ కూడా చేస్తారనమాట, వెరీ గుడ్. దెన్ అనదర్ క్వాలిటీ, నో దే స్పై ఆన్ అదర్స్. క్లాస్మేట్స్ ఏం చేస్తారంట, దే స్పైయింగ్. స్పైయింగ్ అని అంటే ఇతరుల విషయాలు తెలుసుకోవాలి ఎక్కువగా, వాళ్ళు ఏం చేస్తున్నారు, వీళ్ళు ఏం చేస్తున్నారు అది కనుక్కోవాలని ఆ క్యూరియాసిటీ చూపించడం అనమాట. ఇది మనం ఎక్కువగా గమనిస్తాం మన క్లాస్మేట్స్లో, అవునా? ఏదైనా చిన్న పొరపాటు జరిగినా అది సపోజ్ ఎవరు చూడలేదు అనుకుంటాం మనం, కానీ తర్వాత రోజు అందరికి తెలిసిపోయేటట్టు ఉంటుంది. ఎవరో ఒకరు మనల్ని గమనించి ఆ విషయాన్ని అందరికీ చేరవేస్తారనమాట. సో ఇట్ కెన్ బి గుడ్ అండ్ ఇట్ కెన్ బి బ్యాడ్ ఆల్సో. నువ్వు చేసే మంచి పని కూడా వాళ్ళు అలా చేశారు అనుకోండి, యూ విల్ బికమ్ పాపులర్, మంచిగా పేరు వస్తుంది. ఏదైనా నువ్వు తెలుసో తెలియకో చేయని చిన్న తప్పుని వాళ్ళు అలాగే స్ప్రెడ్ చేశారు అనుకోండి, మనకి బ్యాడ్ నేమ్ కూడా వస్తుంది అనమాట. దెన్ ఇంకొకటి ఏంటి అని అంటే, క్లాస్మేట్స్తో మనకు ఉన్నటువంటి ఇంకొక అడ్వాంటేజ్, దే ఆర్ యువర్ కాంపిటీషన్. నీకు నీలో ఒక పోటీ తత్వాన్ని ఏర్పరిచే వాళ్ళు నీ క్లాస్మేట్స్. అవునా, క్లాస్లో టాపర్, ఫస్ట్ సెకండ్ టాపర్లు తీసుకుని లేదా ఫస్ట్ 3 మెంబర్స్ని తీసుకుంటే ఏమవుతుంది, వాళ్ళు ఫస్ట్ 3 మెంబర్స్ తీసుకుంటే వాళ్ళు ఏమవుతుంది అంటే, యూనో
ఆల్ దీస్ పీపుల్ దే ఆర్ దే డు నాట్ టాక్ టు ఈచ్ అదర్ అవునా మీరు అబ్జర్వ్ చేశారా మీ క్లాస్లో బాగా చదివేటటువంటి వాళ్ళు ఉన్నారు అనుకోండి ఫస్ట్ టాప్ త్రీ మెంబర్స్ అనుకోండి వాళ్ళ ముగ్గురు చాలా కేసెస్లో మాట్లాడుకోరు అనమాట ఎందుకు తెలుసా మాట్లాడుకోరు కాంపిటీషన్ వాళ్ళు వాళ్ళకు కాంపిటీషన్ వాడికి ఎక్కువ వచ్చేసాను వీడు మాట్లాడలేదు వీడికి వచ్చాను వాడు మాట్లాడలేదు సో నెక్స్ట్ టైం ఎగ్జామ్స్ వస్తున్నాయంటే ఒకరికి చెప్పకుండా ఒకరు చదువుకోవటం ఇలాగా మనలో ఒక పోటీ వాతావరణాన్ని ఏర్పరచడానికి క్లాస్మేట్స్ అనేటువంటి వాళ్ళు మనకి చాలా ఉపయోగపడతారు ఆల్రైట్ సో క్లాస్మేట్స్ అండ్ ఫ్రెండ్స్ బోత్ ఆఫ్ దెమ్ హ్యావ్ దేర్ ఓన్ రోల్ ఇన్ అవర్ లైఫ్స్ సో టుడే వీ హ్యావ్ లెర్న్డ్ అబౌట్ ఫ్రెండ్ ఫ్రెండ్ అంటే ఎవరు నో సమ్వన్ హూ ఈస్ అటాచ్డ్ టు యూ ఆర్ సమ్వన్ టు హూమ్ యు ఆర్ అటాచ్డ్ ఇమోషనలీ ఓకే సో విత్ ఫ్రెండ్స్ వీ షేర్ అవర్ ప్రాబ్లమ్స్ we share our experiences and we have also learned the stages of friendship strangers acquaintance casual friend close friend and intimate friend ani cheppesi manam chusam anamata so manam classmates ante evaru ani chusam classmates ante the one who studies along with you in a class or at a school or at a college or at a university then we also mentioned that our friends can be some of our classmates but all our classmates need not be our friends at the same time all our friends need not be our classmates ana vishayam kuda manam chusam then we have also discussed the importance of friend in our lives the role of a friend in our lives and the role of a classmate in our lives so vellidru kuda mana vyaktitvanni మార్చడంలో ఎంతగానో ఉపయోగపడతారు యూనో ఇట్ ఆల్ డిపెండ్స్ ఆన్ హౌ యు ఆర్ ఏబుల్ టు రిసీవ్ దెమ్ అండ్ హౌ దే ఆర్ ట్రీటింగ్ యూ నువ్వు వాళ్ళని ఎలా రిసీవ్ చేసుకుంటున్నావు వాళ్ళని ఎలా ట్రీట్ చేస్తున్నారు అన్న దానిపైన ఆధారపడుతుంది అన్నమాట సో ఫర్ టుమారోస్ క్లాస్ యు డూ వన్ యాక్టివిటీ లైక్ డిస్క్రైబ్ ద క్వాలిటీస్ ఆఫ్ యువర్ క్లోజ్ ఫ్రెండ్ మీ క్లోజ్ ఫ్రెండ్ పేరు చెప్తూ మీ క్లోజ్ ఫ్రెండ్కి మీకు ఉన్నటువంటి కామన్ క్వాలిటీస్ ఏంటి మీ క్లోజ్ ఫ్రెండ్ యొక్క క్వాలిటీస్ ఏంటి అవి మెన్షన్ చేయండి ఓకేనా గుడ్ క్వాలిటీస్ ఆర్ బ్యాడ్ క్వాలిటీస్ వాట్ ఎవర్ ఇట్ మే బి యూనో హీఈస్ యువర్ ఫ్రెండ్ ఆఫ్టర్ ఆల్ సో మీకు తెలిసి మీకు మీ ఫ్రెండ్లో బ్యాడ్ క్వాలిటీస్ కనిపించావు కదా సో వాటిని మెన్షన్ చేసి యూనో యూ కెన్ పోస్ట్ ఇన్ అవర్ వాట్సాప్ గ్రూప్ ఆర్ టుమారో ఇన్ ద మార్నింగ్ క్లాస్ వీ విల్ హియర్ ఫ్రమ్ యూ ఓకే మీకు టైం ఇస్తాను మీరు మాట్లాడవచ్చు మీ ఫ్రెండ్స్ గురించి So till then we will wind up the session. Ma'am, are you there? Okay, students, thank you. We will ask for today. Evarikaina doubts unnaya amma? Evarikaina doubts unnaya? Evana doubts unte note chesukondi. Tomorrow we will discuss in the class. Thank you all. Have a good day. See you tomorrow.